ओम शांति। अव्यक्त बाप दादा की स्नेह भरी अलौकिक पालना सिप्पितर अव्यक्त पालना। विजय दाता हमारे साथ है, इसलिए विजय निश्चित है। बाप और बच्चे के मिलन का आनंद उनके नैनों में समाया हुआ है। हर एक बच्चे के दिल से यही गीत सुनाई दे रहा है। वाह बाबा वाह, आपका दुलार, वाह आपके नैनों का मिलन। আমাদের নয়নে বাপ দাদার সাথে মিলন সমাহিত হয়ে আছে। আমাদের প্রত্যেক বাচ্চার হৃদয়ে আমরা এই গীতই শুনতে পাই যে বাবা বাহ তোমার দুলার, বাহ তোমার নয়নের মিলন। ये मिलन सदा दिल में छप गया है। जब चाहे तब इस सीन को इमर्ज करे तो कितने सुख की फीलिंग्स आती है। बाप दादार साथे मिलन আমাদের হৃদয়ে রয়েছে। যখনই আমরা চাই ও চাইব তখনই এই মিলন আমরা হৃদয়ে অনুভব করতে পারব। অনুভব করে কি সুন্দর অনুভূতি আমাদের হয়। साकार दुनिया में साकार रूप में बाप और बच्चों का मिलन वंडरफुल है। এই সাকার দুনিয়ায় সাকার রূপে আমরা বাবা ও আমাদের বাচ্চাদের মিলন অতীব সুন্দর হয়। ये मिलन तो सपने में भी नहीं था कि ऐसे मिलन हो सकता है, लेकिन बच्चे बाप को देखकर प्रसन्न हो गए और बाप बच्चों को देखकर खुश हो रहा है। আমরা স্বপ্নেও অনুভব করিনি বাবার সাথে বাপ দাদার সাথে আমাদের এত সুন্দর মিলন হবে। কিন্তু আমরা বাচ্চারা বাবাকে দেখে প্রসন্ন হয়ে যাই ও বাবাও আমাদের বাচ্চাদের দেখে খুশি হয়ে যান। सब तरफ वाह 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 की धुन चल रही है। हर एक की खुशी की लहर उनकी शकल पर चमक रही है।
সকল জায়গায় বাহার ধুন চলছে। সকলের মুখমণ্ডলে খুশির লহর প্রবাহিত হচ্ছে। सबके मस्तक चमक रहे हैं, लाइट पड़ रही है। এই মিলনে সকলের মস্তক চমকাচ্ছে, বাবার দিব্য আলোর লাইট পড়ছে। बाप और बच्चे का मिलन साकार में इतना समीप, ये देख करके सब अपने को अति भाग्यवान अनुभव कर रहे हैं। সাকারে বাবা ও আমাদের বাচ্চাদের মিলন এই সাকারি দুনিয়ায় এত সমীপ থেকে এই দেখে আমরা নিজেদেরকে অতি ভাগ্যবান অনুভব করছি। जैसे कोई अचानक लॉटरी मिल जाए, ये मिलन एग्जाम्पल है डायरेक्ट बाप और बच्चे का मिलन। सोचो कितना महान है। যেমন অচানক যদি লটারি মিল যায় কত খুশির লহর হয়, ঠিক তেমনি স্বয়ং আমাদের আত্মার পিতা শিব বাবার সাথে আমরা মনুষ্য আত্মারূপী বাচ্চাদের এই সাকারি দুনিয়ায় কি অপূর্ব মিলন আমরা মানাই। বাবার কাছ থেকে আমরা ডাইরেক্ট সুখ শান্তির অনুভব করি ও সকল দৈবগুণ ধারণ করে জ্ঞান গ্রহণ করি বাবার কাছ থেকে। এটা চিন্তা করে আমরা খুশি হয়ে উঠি। ওম শান্তি শান্তি শান্তি। ওম।